สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางจ้า มาพบกับแนวทางฮานอยหมัดรวมจ้า แนวทางของวันที่ 14 เดือน 3 2568 มื้อนี้เป็นวันศุกร์เนาะจ้า มื้อนี้ก็มาพบกับแนวทางของแอดจอยคือเก่าแล้วก็ตามเคยจ้า สวัสดีทาง FC ใหม่ FC เก่าด้วยจ้า วันที่ 14 วันศุกร์ มื้อนี้มีแนวทางหวยลาวพัฒนาให้ด้วยจ้า ลาวพัฒนาวันสุดท้ายของสัปดาห์ เจอกันอีกทีคือวันจันทร์เลยเนาะ สำหรับลาวพัฒนาของเฮาเนาะจ้า ผลฮานอยหมัดรวมมื้อวานจ้า วันที่ 13 เด่นไปที่ 4 และ 5 กันเด่น 7 สำหรับผลจ้า น้อยรอบแรก น้อยเฉพาะกิจจ้า สามตัวบนคือ 459 ล่าง 32 459 แนวทางของเฮาถือว่าปางน้อยเฉพาะกิจเนาะ 459 จับคู่เข้าสามตัวโต๊ดจ้า ของเฮาจับคู่ให้ 954 เข้ามา 459 จ้า อย่างสวยเลย แต่ว่าเน้นผิดตัวเนาะ อันนี้ก็ ชุดนี้ก็ถือว่ากลับหัวอยู่เนาะ สองสูตรนี้คือได้โต๊ด สูตรนี้คือกลับหัว 4 5 6 กับ 9 เนาะจ้า โอ้โห ตัวเน้นจ้า แต่ 954 นี่คือแอดจอยบ่ได้เน้นเนาะ สำหรับน้อยเฉพาะกิจแตกสามตัวโต๊ดจ้า บน สำหรับชุดสองตัวบนล่างของเฮา สองตัวบนคือ 59 เนาะ 592 ชุดสองตัวของเฮาเข้าตรงๆ จ้า มาเน้นๆ เลย สำหรับน้อยเฉพาะกิจแตกสามตัวโต๊ด แล้วก็สองตัวบน 59 ตรงๆ เน้นๆ เด่น 5 วิ่งรูด 5 มาจ้า สำหรับน้อยรอบพิเศษจ้า 304 15 04 น้อยพิเศษจับคู่พลาดไปจ้า จับเลขสูงมาเลขต่ำเนาะ เด่น 4 รูด 4 มาจ้า บน สำหรับ 15 พิเศษจับคู่พลาดไปจ้า ของเฮาจับเลขสูงมาเลขต่ำเนาะ 0 กับ 4 ก็มา 40 5 ก็มา 15 จ้า ของเฮาก็ 56 57 58 59 เลย เด่น 5 รูด 5 มาจ้า สำหรับน้อยพิเศษ เด่นสองตัวนี่มาบนมาล่างเลยเนาะ แต่จับคู่พลาดไปทั้งบนทั้งล่างเลยเนาะจ้า โอ้โห ตายตาย จับสูงมาต่ำ จับต่ำไปสูง สำหรับน้อยรอบปกติจ้า 881 49 จ้า สำหรับบนปกตินี่พลาดไป สำหรับ 49 ก็จับคู่ไปบ่ถึงเนาะ จับให้แต่ 59 ส่วนเด่น 4 49 บ่ได้จับให้จ้า 48 มา 49 จ้า เด่น 4 รูด 4 มาจ้า สำหรับปกติล่างจ้า น้อยรอบ VIP จ้า 565 ล่าง 66 สำหรับ 565 VIP เนาะ แนวทางของเฮาเข้าตัวกลับจ้า 56 สำหรับชุดสามตัวบนเข้ามาเนาะจ้า 565 บ่ได้จับให้เนาะจ้า ชุดสามตัวบนของเฮา 565 ค่ะพี่น้องจ้า โอ้โห สามตัวตรงเด้อนี่ 565 แต่บ่ได้จับให้เนาะจ้า สำหรับคู่แรกถือว่าเฉียดเนาะ เกือบแตกสามตัวตรงๆ เลย ตัวนี้น้อยรอบ VIP เนาะจ้า สามตัวบนของเฮามื้อนี้เกือบแตกสองน้อยเนาะ เข้ามา 565 ของเฮามี 465 จ้า 6 มี 5 มี ตำแหน่งเดียวกัน 4 กับ 5 จ้า หลักร้อย โอ้โห เฉียดไปนิดเดียว คู่นี้คือบ่ได้จับให้เนาะ 565 แอดจอยก็มาจับซะ 456 465 เนาะ จับพลาดไปจ้า สำหรับน้อยรอบ VIP สำหรับสองตัวบนนี่ถือว่าเข้าตัวกลับเนาะจ้า 65 ของเฮามีตัวกลับจ้า 56 เน้นผิดตัว เด่น 5 รูด 5 มาเด้งๆ จ้า ทั้งหลักร้อยด้วยเด้อนี่ สำหรับฮานอยของเฮามื้อนี้ก็คือตามนี่เลยจ้า โอ้โห สำหรับเลขเด่นของเฮานี่ถือว่าปังเนาะ จะจับคู่พลาดไปสามคู่เลยเนาะจ้า ตั้ง 04 15 49 เนาะจ้า ถ้าบ่ซั้นนี่เหลือเฟือ ปังคักอีหลีนะ ส่ำนี้ก็ถือว่าโอเคอยู่เนาะ ค่อนข้างโอเคอยู่เนาะจ้า วันที่ 13 วันที่ 14 มื้อนี้ก็ลุ้นกันต่อจ้า สำหรับน้อยมัดรวมวันนี้เลขเด่นจ้า เด่นไปที่ 07 เมื่อวานชุดกัน 7 7 บ่มาจักตัวเลยเนาะ จับคู่ 04 06 08 จ้ะ โอ้ สำหรับแนวทางของยายจอยมื้อนี้ได้เลขเบิ้ล ตอง 6 ตอง 5 จ้ะ สำหรับ 66 นี่คือมาแล้วเนาะ มื้อนี้คำนวณได้ตอง 6 แล้วก็ตอง 5 แล้วก็ 44 แล้วก็ 33 4 นี่คือชนกันอยู่สองตัว ได้เบิ้ล 44 สำหรับ 3 นี่ก็คือชนกันอยู่สองตัว ได้เบิ้ล 33 สำหรับเบิ้ล 66 55 นี่คือได้สามตัวเลย ตอง 5 ตอง 6 สำหรับเลขเบิ้ลเมื่อวานมา 66 เลยเนาะ จับคู่เด่น 7 วิ่งรูด 7 จ้า 78 ว่าแล้วตัว ตามต่อจ้า 79 70 71 สำหรับเลขเบิ้ล ตอง 6 ตอง 5 44 33 เมื่อวานออก 66 เลยเนาะ มื้อนี้แอดจอยขอเอา 55 จ้ะ 66 ก็เล่นอยู่เด้อจ้ะมื้อนี้ กันจ้า กัน 56 57 58 59 โอ้ ถ้ามาตอง 6 ตอง 5 เสียดายแย่เลย ฮานอยนี่บ่มาเลขตองโดนแล้วเนาะ มื้อใดบุสิโผล่มาเลขตอง 507 475 679 086 จ้า คู่สุดท้าย เดี๋ยวมาเบิ่งตัวเด่นตัวเน้นกันก่อนจ้า สามตัวบนจ้ะ 475 679 56 57 เบิ้ล 55 79 70 04 05 จ้ะ สำหรับฮานอยมัดรวมมื้อนี้คือตามนี้เลยจ้ะ มัดรวมแอดจอยให้สี่น้อยจ้ะ เฉพาะกิจถึง VIP จ้ะ หรือว่าพี่น้อง FC มักอยู่ในฮานอยรอบใดก็ต้องเปรียบเทียบพิจารณากันเบิ่งอีกทีหนึ่งละค่ะเนาะ สำหรับมัดรวมของเฮาจะขึ้นอยู่กับความมักความชอบนะจ๊ะ ถ้ามีตัวมักตัวชอบตามได้เนาะ บ่มีตัวมักตัวชอบอันนี้ก็คือสามารถปล่อยผ่านได้เช่นเดียวกันเนาะจ้ะ มื้อนี้ค่อยมาปังๆ ค่อยมาเด้งๆ ละค่ะเนาะจ้ะ ขอให้พี่น้องทุกคนทุกท่านที่เข้ามารับชมแนวทางโชคดีเฮงๆ ปังๆ รวยๆ กันทุกคนทุกท่านจ้า สวัสดีจ้า